లంచ్ బాక్స్ లంచ్ లోకి సెట్ అయ్యేలా 1 పాట్ రెసిపీ చేసేద్దాము. బాయిల్ అవుతున్న వాటర్ లోకి ఒక చిన్న పాలకూర కట్ట వేసి 30 సెకండ్స్ ఉడికించుకుని పాలకూర కలర్ మారకుండా ఐస్ క్యూబ్స్ వేసిన చల్లని వాటర్ లోకి వేసేసి 30 సెకండ్స్ ఇందులో ఉంచి మిక్సీ జార్ లోకి వేసేసాక కొద్దిగా పుదీనా, పచ్చిమిర్చి, గుప్పెడు కొత్తిమీర, వాటర్ తో పాటు 2 ఐస్ క్యూబ్స్ వేసి మెత్తగా గ్రైండ్ చేసాక కుక్కర్ లోని ఆయిల్, కొన్ని గరం మసాలాలు, జీలకర్ర వేసాక ఒక ఉల్లిపాయ, అల్లం వెల్లుల్లి పేస్ట్ వేసి వేయించుకుని నానబెట్టిన ఒక కప్పు చోలే వేసి 2 నిమిషాలు వేయించాక గ్రైండ్ చేసిన పేస్ట్ తో పాటు సాల్ట్, పసుపు, గరం మసాలా వేసి పాలకూర అంతా బాగా దగ్గరకు వచ్చేంతవరకు ఉడికించుకొని నానబెట్టిన ఒక కప్పు రైస్ కి 1.5 కప్పు వాటర్ వేసుకుని మీడియం ఫ్లేమ్ లో 2 విజిల్స్ వేయించుకుని నెయ్యిలో వేయించిన జీడిపప్పు కూడా వేసుకుంటే ఈ రోజు బాక్స్ లోకి వాటర్ మిలన్ తో పాటు చోలే పాలక్ రైస్ కూడా పెట్టేశాను.